지인들이 집에 오자마자 하는 말이 뭐야 이거? 이거 근데 진짜 캠핑 온 것 같아. 겨울철 거실 인테리어 시선 강탈하는 불멍 히터. 리얼한 장작 LED로 집안에서도 불멍 가능이잖아. 넓은 공간도 단숨에 공기를 훈훈하게 만들어주고 간단한 조작으로 온도와 열풍 조절, 타이머까지 가능해요. 상부는 발열되지 않아서 협탁으로 활용 가능하니 난방템 하나 샀는데 가구가 생겼네. 온 가족이 힐링하는 올겨울 제일 잘 산 아이템. 불멍 히터 남겨주시면 11월 7일 단 하루 최저가 구매 가능한 링크 보내드릴게요.